누구십니까? 뭐 하는 겁니까 지금? 청소? 여기 환경이 너무 혹독해서 말이지. 저기 전기장판은 이 친구 있는데 깔아주세요. 안녕하세요, 최인아 씨. 얘기 많이 들었는데 범주 엄마예요. 아, 네. 안녕하세요. 아니, 앉아요. 범주한테 이렇게 돈 쓰는 걸 싫어한다는 얘기 들었어요. 그런데 오늘은 아프니까 싫어도 참고. 세이블 냄새 살겠다. 너무너무 따뜻해요. 대박. 말로다, 말로. 강냉이, 초코바. 어머님 어떻게 제 취향을 아셨대요? 이런 거 싫어하는 애 맞니? 정말 많이 아픈가 봐요. 정말 기자는 할 짓이 아닌 것 같아요.